얘들 맵다를 매콤하다라고 하잖아 존나 어이없어 맵다를 왜 매콤하다라고 해? 매콤하다 하는 애들은 약간 좀 촌티나 약간 촌년 촌놈 같애 아니 왜 맵다, 매콤하다 그럼 네 글자로 늘리는 거잖아 나는 지루한 사람 존나 싫어해 굳이 그걸 늘려? 어? 짧은 말도 있는데? 존나 어이없네 여튼간 매콤하다 쓰지 마 진짜 싸대기 마려우니까 존나 빡치네 어디서 맵다를 매콤하다라고 써? 매콤하다 뭔가 약간 찐따 냄새 내 콧물도 매콤한데 드실? 먹게 해줄게 천억만 내면 천억에 제콧물 팝니다 수고